햄버거 같은 간단한 영화 버거무비. 공포사연 제보 버거무비 98@gmail.com. 구독과 좋아요는 큰 도움이 됩니다. 대학에 들어가 막 자취를 시작했을 무렵의 이야기이다. 어느 날 밤 방에서 혼자 게임을 하고 있는데 아래쪽에서 사람들이 웅성거리는 것 같은 소리가 들려왔다. 아래층에 손님이 많이 오기라도 한 것인가 싶었지만 귀를 기울여 자세히 들어보니 몇 명 수준의 목소리가 아닌 것 같았다. 훨씬 더 많은 사람 소리 같다고 할까? 기분 탓일지도 모르지만 마치 혼잡한 지하철역에서 들려오는 것 같은 소리였다. 그때는 그저 영화나 TV 프로그램을 시끄럽게 보는 거겠지 하고 넘어갔다. 하지만 잘 무렵이 됐어도 그 웅성거리는 소리는 사라지지 않았다. 엄청 큰 소리는 아니지만 새벽 3시가 되도록 그 소리가 들려온 탓에 결국 너무 신경 쓰여서 그날은 잠을 제대로 청하지 못했다. 그 후 며칠간 매일은 아니지만 밤 10시부터 새벽 3시 사이 웅성거리는 소리가 빈번히 들려왔다. 잠을 제대로 이루지 못하는 날이 이어진 끝에 결국 나는 한 소리를 늘어놓으려고 아래층 사람을 찾아가게 되었다. 초인종을 누르자 아래층 사람이 나왔다. 나는 나보다 2~3살 위일까? 보기에는 학생 같은 느낌이었다. 내가 윗집에 산다는 걸 밝히고 층간소음 때문에 힘들다고 말을 꺼내자 그 사람은 갑자기 기분이 언짢아진 듯 했다. 아니 당신이야말로 매일 한밤중에 뭘 하는 거야? 시끄러워서 못 견디겠다고 하고 역으로 화를 내는 것이었다. 일단 아랫집 사람을 사토시라고 해두자. 그가 말하는 게 무슨 소리인지 이해하지 못한 나는 사정을 처음부터 설명했다. 아래층에서부터 거의 매일같이 수많은 사람들이 웅성거리는 소리가 들려온다고. 그러자 사토시는 웅성거리는 소리는 위에서 들려오는 거라고 말하는 것이 아닐까. 그것 때문에 부동산에 항의를 하기 직전이었다고 한다. 이유는 알 수 없었지만 뭔가 기분 나쁜 느낌이 들었다. 그것은 분명히 사람 목소리였다. 몇 번이고 들었으니 잘못 들었을 리도 없다. 게다가 사토시도 수많은 사람들이 웅성거리는 소리를 들었다고 하지 않을까. 잠시 침묵이 이어지다 사토시가 말했다. 이 집 천장에 무엇이 있는 게 아닐까요? 사토시는 천장 밑에 가볼까? 라고 말하더니 네 대답을 기다리지 않고 곧바로 손전등을 들고 나왔다. 하지만 나는 멋대로 들어갔다가 혹시나 천장이 무너지거나 어디 파손이라도 생겼다가는 나중에 큰일이 될지 모른다는 생각이 들었다. 이 건물을 관리하는 부동산 쪽의 사정을 이야기하는 게 좋지 않냐고 나는 천장 밑에 들어가 볼 생각이 가득 찬 사토시를 설득했다. 웅성거리는 소리가 들린다고 말하면 믿어주지 않을 것 같아 바로 밑에서 뭔가 이상한 소리가 들린다고 부동산에 전화를 걸었다. 그러자 부동산 쪽에서는 지라도 사는 것이라고 여긴 것인지 며칠 내로 업체와 함께 방문하겠다고 대답했다. 뭔가 거짓말을 한 것 같은 느낌에 조금 마음이 찔렸지만 그 일을 사토시에게 말하자 뭐 이상한 소리가 들리는 건 사실이니까 어쨌든 온다니 다행이네요 라고 말했다. 딱히 문제는 없을 거라 생각했다. 부동산 쪽에서 방문하기로 한 당일 꽤 일찍 사토시가 우리 집을 찾아왔다. 부동산과 약속한 시간까지 아직 꽤 여유가 있었다. 아무래도 사토시는 급한 볼일이 생겨 같이 확인하지는 못할 것 같다는 것 같았다. 부동산에서 사람이 오면 괜찮으니까 여벌 열쇠를 사용해 방에 들어가 확인해달라고 나에게 말을 전하기 위해 온 것이었다. 그런 건 직접 전화로도 하면 될 것을 하고 생각하면서도 나는 알겠다고 대답한 뒤 부동산에서 사람이 오기를 기다렸다. 점심시간 조금 전 부동산 쪽 사람이 구제업자와 함께 찾아왔다. 부동산 아저씨가 사토시랑 연락이 되지 않는다며 뭐 들은 거 없냐기에 아침에 그가 말한 내용을 전했다. 부동산 아저씨는 좀 곤란하다는 표정을 지었지만 일단 다같이 사토시의 집에 가보기로 했다. 아무래도 1층과 2층 사이를 조사하려면 사토시네 집 욕실 천장으로 들어가는 것밖에는 길이 없는 것 같았다. 사토시네 집에 가자 여벌 열쇠를 사용하려던 그가 말과는 달리 문이 열려있었다. 역시 내가 멋대로 들어가는 건 안되겠다 싶어 부동산 아저씨에게 맡기고 밖에서 기다렸다. 갑자기 집안에서 으악! 괜찮아요? 하는 목소리가 들려왔다. 무슨 일인가 싶어 현관문을 열어보자 부동산 아저씨랑 구제업자가 새파랗게 질린 채 나왔다. 경찰에 신고를.
그 후 많은 일이 있었지만 결론부터 말하자면 사토시는 욕실에서 죽어 있었다. 경찰차와 구급차가 와서 아수라장이 되었고 나도 경찰서에 가서 사정 청취에 임해야 했다. 아침에 사토시와 이야기했을 때는 수상한 낌새 같은 건 없었다고 말한 뒤 일단 웅성거리는 소리에 대해서도 경찰에게 말했다. 경찰도 그 이야기를 알고 있는 듯한 눈치였지만 뭔가 알아낸 게 있는지는 가르쳐주지 않았다. 결국 나에게는 웅성거리는 소리도 사토시의 죽음도 모두 알 수 없는 상태로 남고 말았다. 그날 밤 너무나도 많은 일이 있었던 탓에 지친 나는 빨리 잠을 정하려 이불 속에 들어갔다. 그러자 그 웅성거리는 소리가 갑자기 들리기 시작했다. 그러나 평소와는 무언가 다르다. 무엇인지 정확히 말할 수는 없지만 위화감이 느껴진다. 잠시 뒤 나는 그 위화감의 정체를 깨달았다. 지금까지는 아래에서 들려오던 목소리가 분명히 옆에서 들린다. 더욱이 지금까지는 바닥 너머로 들려온 탓에 입안에서 웅얼거리는 것 같은 느낌이었는데 이번에는 마치 같은 방에서 들려오는 것처럼 선명했다. 그걸 깨닫는 순간 등골이 오싹해졌다. 눈을 뜨고 소리가 들려오는 쪽을 바라보고 싶은 마음도 있었지만 솔직히 두려웠다. 하지만 소리의 정체를 확인해야만 했다. 나는 각오를 다지고 일어나 소리가 나는 쪽을 보았다. 터무니없는 것이 있었다. 정장 차림의 한 남자가 서 있던 것이다. 다만 엄밀히 말하자면 서 있는 것과는 조금 다른 모습이었다. 마치 수면 위에서 상반신만 내민 것처럼 바닥에서 남자의 상반신만이 솟아난 상태였다. 그것만으로도 괴기하게 짝이 없는데 그 정장 차림의 남자는 눈알을 상하좌우로 미친 듯 움직이고 있었다. 입도 마치 빠르게 말을 뱉어내듯 쉴 새 없이 움직였다. 수많은 사람들이 웅성거리는 것 같은 그 소리는 바로 그 입에서 들리고 있었다. 나는 너무나도 상식을 벗어난 가운데 뭐가 어떻게 됐는지도 모른 채 그 정장 차림의 남자를 응시하고 있었다. 어둠 속에서 눈이 익숙해져갈 무렵 이상한 게 하나 더 눈에 들어왔다. 사토시였다. 사토시가 바닥에서 얼굴만 내민 채 눈을 잔뜩 뜨고서는 손장을 올려다보며 물고기처럼 입을 뻐끔거리고 있었다. 그걸 본 순간 어째서인지 본능적으로 엄청나게 위험한 것이라는 직감이 들었다. 난 제대로 된 판단조차 하지 못하면서도 잠옷 차림 그대로 지갑과 휴대폰만 들고 집에서 도망쳐 나갔다. 그날 밤은 일단 만화방에서 지새우고 아침이 되자마자 부동산 업체를 향했다. 그런 곳에서 더 이상 살고 싶지 않았기에 바로 이사조차를 밟을 생각이었다. 부동산에 도착하자마자 담당자를 불러내서 이사 얘기를 꺼냈지만 갑작스럽다고 해도 어쩐지 담당자의 반응이 이상했다. 아무래도 내가 이사를 가게 하고 싶지 않은 느낌이랄까? 그 이유를 묻자 경찰 쪽에서 내가 사토시의 죽음이 연관되어 있다고 의심하는 것 같다는 대답이 들어왔다. 그래서 멋대로 이사를 하면 곤란하다고. 듣고 보면 당연한 일이다. 사토시와 생전 마지막으로 만난 건 나인데다 무엇보다 층간소음 문제라는 동기도 있고 아침에 만났다는 것도 내 증언뿐 객관적으로 증명할 방법은 아무것도 없다. 사토시 사인 자체도 전혀 알 수가 없고 내가 죽였다는 의심을 받는데도 어쩔 수 없는 상황이었다. 그런 와중에 내가 이사를 하겠다고 하면 부동산에서 이사하게 생각하는 것도 당연하다. 경찰에서도 마찬가지겠고 하지만 그 집에는 결코 돌아가고 싶지 않았다. 그런 정체모를 섬뜩한 존재가 나타난 장소에서 다시 밤을 보내야 한다니 도저히 견딜 수가 없었다. 정장 차림의 남자가 사토시의 죽음에 어떤 형태로든 관계되어 있는 것은 명백하다. 어쩌면 다음 차례는 나일지도 모른다. 그런 상황에서 집으로 다시 돌아가고 싶지는 않았다. 믿어주지 않을 거로 생각하면서도 나는 전날 밤의 일을 부동산 담당자에게 솔직하게 털어놓았다. 담당자는 내 말을 믿어주는지 알 수 없었지만 일단 재량으로 판단할 수 없으니 경찰에게 가봐야 할 거라고 대답했다. 어쩔 수 없이 나는 전날 경찰에게 받은 명함을 보고 전화를 걸어 경찰서로 찾아가기로 했다. 경찰서에 도착해 나는 부동산 담당자에게 있던 전날 밤 이야기를 그대로 다시 했다. 당연하다면 당연한 일이지만 내 말을 믿어주지 않았다. 오히려 이 자식은 무슨 헛소리를 하고 있냐는 듯한 태도였다. 연일 이어진 수면 부족 때문에 신경이 온통 곤두서 있던 나는 발작적으로 소리를 지르며 경찰관에게 집 열쇠를 던지고 말았다. 그럼 네 놈이 거기서 하룻밤 뭐가 보든가. 지금 생각해보면 엉뚱한 소리를 하면서 갑작스러운 요구를 한 내 잘못이었다. 하지만 그 지경이 되고 나니 경찰관도 일단 나를 진정시켰다. 너무 멀리 이사가지는 않을 것. 이사가는 곳에 주소를 보고할 것. 경찰 쪽에서 전화로 확인을 하면 꼭 응답할 것이라는 조건을 달고 경찰에서는 내 이사를 허가해줬다. 그 후 나는 다른 곳으로 이사를 갔고 사건 또한 사토시의 자살로 처리되어 내가 받은 의심도 사라졌다.
자살이라는 것이 판명되고 얼마 뒤 나는 또 경찰서에 불려갔다. 사토시의 컴퓨터에서 일기 같은 것이 발견되었는데 거기 내가 말했던 정장 차림의 남자에 관한 것이 써있다는 것이었다. 경찰서에서 그날 밤의 이야기를 다시 늘어놓았지만 정장 차림의 남자가 무엇이었는지는 지금도 알 수 없다. 다만 경찰에서 듣게 된 것도 몇 가지 있었다. 일기 내용에 따르면 내가 처음 사토시에게 항의로 가기 전부터 그는 정장 차림의 남자를 만났고 웅성거리는 소리의 정체가 그 남자라는 것도 알고 있었던 것 같다. 일기에는 정장 차림의 남자가 명백히 악의를 지니고 있다는 것이 몇 번이고 반복적으로 적혀 있다고 한다. 사토시는 신변의 위험을 느끼고 있었던 것이다. 거기까지 알고 있었음에도 불구하고 왜 그는 내 앞에서 아무것도 모르는 듯한 태도를 취했던 걸까? 경찰은 더 이상 아무 말도 하지 않았지만 어쩌면 그 천장 속에는 무언가가 숨겨져 있던 것은 아닐까? 사토시는 그것이 무엇인지 알면서도 어떤 이유에선가 나를 끌어들이려 했던 건 아닐까? 이제 와서는 그 무엇도 진상은 알 수가 없다.